우리가 성공을 원할 수도 있고 또 꿈을 이루기를 원할 수도 있고 경제적인 풍요로움을 원할 수도 있고 여러분 각자 다 원하는 것들이 많잖아요. 근데 그 원하는 것을 이룰 수 있는 유일한 길, 내가 성장하는 것입니다. 그럼 성장하려면 어떻게 해요? 성장에 공을 들여야죠. 소장님, 탁구공, 축구공, 농구공 다 좋아요. 성장하는 것에 공을 들여야 돼요. 그러니까 성장하는 것에 공을 들이는 사람은 그 인생의 앞날과 결론이 뻔한 거예요. 어떻게 뻔해? 아름다움으로, 축복으로, 기적으로, 행복으로, 그리고 결실과 성과로 가득할 것이 뻔한 거예요.